శ్రీకాళహస్తీశ్వర ఆలయం కంచు గడప సమీపంలోని గాడ్ రూమ్ లో ఏఆర్ కానిస్టేబుల్ గన్ మిస్ఫైర్ కావడంతో సుబ్రహ్మణ్యం అనే కానిస్టేబుల్ స్వల్పంగా గాయపడ్డాడు. సమాచారం అందుకున్న ఆలయ ఈవో పోలీసు అధికారులు హుటాహుటిన ఘటనాస్థలానికి చేరుకుని పరిస్థితిని సమీక్షించారు. పోలీసులు ఘటనపై దర్యాప్తు చేపట్టారు. ఘటనపై ఆలయ ఈవో చంద్రశేఖర్ రెడ్డి స్పందిస్తూ విధుల అనంతరం ఏఆర్ కానిస్టేబుల్ సుబ్రహ్మణ్యం గన్ డిపాజిట్ చేసే సమయంలో మిస్ఫైర్ అయిందని, ఎలాంటి ప్రమాదం లేదని పేర్కొన్నారు. శ్రీకాళహస్తీశ్వర స్వామివారి దేవస్థానం మామూలుగా 7:30కి అట్లా క్లోజ్ చేస్తాము. 7:30కి టెంపుల్ క్లోజ్ చేసి బయటికి లాక్ చేసి కంచిగడప నుంచి బయటికి వచ్చిన తర్వాత ఒక ఏఆర్ కానిస్టేబుల్ సుబ్రహ్మణ్యం అతను గార్డ్ డ్యూటీలో ఉన్నాడు. ఆయన ఆ వెపన్ని బయట అంటే కంచిగడప టెంపుల్ అవుట్ సైడ్ టెంపుల్ 4 గోపురాల మధ్యలో ఒక గార్డ్ రూమ్ ఉంటుంది. ఆ గార్డ్ రూమ్ లో వెపన్స్ డిపాజిట్ చేసుకుంటూ ఉంటారు. ఆ చేసే సమయంలో మిస్ఫైర్ అయింది. మిస్ఫైర్ అయిన తర్వాత ఆ ఇన్ఫర్మేషన్ మాకు తెలవగానే ఇమీడియట్ గా పోలీసు వాళ్ళకి చెప్పడం జరిగింది. పోలీసు వాళ్ళు వచ్చారు. ఏఆర్ డిఎస్పీ వారు, లోకల్ డిఎస్పీ, సిఐలు అందరూ వచ్చారు. వాళ్ళు ఇన్వెస్టిగేట్ చేస్తున్నారు. అయితే ఆ కానిస్టేబుల్ కూడా ఎటువంటి ప్రమాదం ఏం లేదు. చిన్న స్క్రాచ్ ఇంజురీ లాగా జరిగింది. ఆ సీన్ చూస్తే అది ఫైర్ అయిన తర్వాత